রে। আমার কিন্তু রাগ উঠি যায়, বুঝছো? এটা ভালা কইছে আমার। কিতা লাগাইছো তুমি তাইনে? তুমি তাইন যে আমারে চুরর লাখান ধরিয়া নিরা, আমি চুর না ডাকাইত। ও বাবা, তুই কিতা? তুই কিতা? এই, তুই কিতা? তুই কিতা? আমি নি? আমি এই এলাকার একজন সচেতন নাগরিক। আমার বাড়িত গিয়া যদি তা কুনু ধরনর বদনাম না পাও, কুনু ধরনর সমস্যা না পাও, আমি কিন্তু মানহানির মামলা দিমু তুমার তাতে। এই গোলামর ভাই, চালাই না কেনে বে? এই, তুই কিতা কইতে চাই? কছ চাই। আমি কিতা কইতাম চাইরাম, কইরাম, তুমি তাইন খালি চিনো না, আমিও কোর্ট থানা চিনি, বুঝছো নি? যদি গিয়া আমার বাড়িত যদি ই ধরনর বদনাম যেটা তুলছো না নি, গিয়া যদি তাতে নাতে না পাও না নি, তা আমি হকলটিরে থানার ভাত খাওয়াইমু। আহা, ফুরুত আলী, ইনো থানা কোর্ট দেখাই না রে বা। ইনো যতজন মানুষে দেখরা, থানা, কোর্ট, জেল, কাছারি খাটিয়াইছি দুই তিনবার করি। তুমি আমরারে কিতা দেখাও? এ কামাল, ই বেটায় কিতা কইতো? আমি মেম্বার ইনো উপস্থিত থাকতে বেটায় আমারে কিতা থানা পুলিশ দেখাইতো, হ্যাঁ? আর না বাদ দেও, নিশক্তি কুযুক্তি একটা কথা আছে নানি। অত নিশক্তি বেটার লাই কুযুক্তি মাত মাতরায় রে ভাইসাব, হুনউক্কা, আপনারে মাররা, ধররা, ঠেলা ধাক্কা কররা, আমারও শরম করের। আপনে লুকাইয়া ছাপাইয়া কুন্তা রাখতা পারতা নায়, যাহা ঘটিবে, তাহা রটিবে। তাহা রটিবে। ঘটিছে এর লাগি রটের। হুনো রে বা, আমি আর তেমন কুন্তা চাইয়ার না। আমার বউগুতারে খালি আমার আতো তুলিয়া দিলাও, আর কুন্তা লাগতো না রে বাবা অখন। হেই বেটা, মাউগা খানা ফুয়া, মুখখান বন্ধ কর কইলাম। একটা চরিত্রহীন নারীরে আমার ঘরো আর ফুয়ার বউ কইয়া আমি তোর দাম নাই কইলাম। তুই যদি লইয়া থাকতে চাস নায় নি, তুই আমার বাড়ি ঘরর সীমানার ভিতরে ঢুকতে পারতে নায় কইলাম। দেখস না, মেম্বার গাঁও দেশর মানুষে কিতা কইরা, তোর হাড়ি দি হামায় না। ওই, চাচা তো ঠিকউ কইছইন, তুমরা কিতা কও? ওই, ওই, কিতা কইছইন, ওবা, আমারে বাদ দে। আমি একটা কথা। ওটা মত তুই। তোর বাপ এখন না। তোর বউ ইগু বালা। অতার লাগি দেখরে ও বেটারে আপনার ঠান্ডা। ইতারে গাঁও ছাড়া কর, দরকার লাগে তোরে আরো খান বিয়া দিমু। তুমি কিতা কও? ওই, ওই, ঠিক আছে, ঠিক। বিয়া দেবো, আমি দোকান করাইমু। ওই, আপনার দোকান করবো। ভাই, আমার লগে ইয়া। লগে ইয়া, কেন একটা গাঁওর মানুষ? মুরব্বি, দোষ রে ভাই, আমিও ভাই। আমার গাঁওর মাঝে ইতা ঘটবো, আমি আল্লাহর কসম খেদাই দিমু। খেদাই দিমু কইলাম। খেদাই দিমু। মান সম্মান লইয়া থাক, মান সম্মান লইয়া থাক। আমার একটা মাত আছে আপনারার লগে। কিতা কইতে চাই? কিতা কইতে চাই? আমি চাচার লগে একমত। যদি চাচার বাড়িত গিয়া ইলা কিচ্ছু পাইন না, সাক্ষী প্রমাণ আতে নাতে কিচ্ছু যদি পাইন না, তে কিন্তু আমি আপনারার নামে, সবার নামে কিন্তু মামলা করবো। তুমি আমার এমরা, তুমি আমার এমরা। আমি খেছি না। আপনি চাচা অক্কা না কেনে, আপনি চাচা অক্কা না কেনে, আমার ভাইরে যদি আপনারা মিথ্যা অপবাদ দেন, তাইলে ইটা দেখিয়া দিমু, আমি কোর্ট কাছারি চিনি। ঠিক আছে। সবার লাগি সমান। হুনউক্কা, আমি একটা কথা কই, আমরা কিন্তু রাজনীতি করি, আমরা কিন্তু পলিটিক্স করি। যদি কুনু আমার বন্ধুর নামে যদি কুনু কিছু রটাইতে না পারইন, মানে প্রমাণ না দিতে পারইন, তাইলে কিন্তু আমরা কিন্তু দেখাই দিমু। অত লম্বা মাত। বাস্তব কইরাম ভাই, অত লম্বা মাত। ওরে বাবা, মুখখান বন্ধ কর। খবর আছে। এই বেটা ফুয়া, তোর তো বয়স বেশ নাই, তোর বাপর সমানি বেটার লগে কিলা মাত, হি? বেয়াদব খানর। ও সবিতা ভয়ঙ্কর, পড়ালেখা থুড়া করছে তো, আর ও সন্ধ্যা ফান্দার লগে গুইয়া নাই, ও সন্ধ্যা আমি গন্ডা আমি মাছি কি বালাই দিছে। মুরব্বিন্তর লগে কিলা মাতর বেটা, তোর বাপর সমান বেটা কিলা কুটাইয়া আঙ্গুল খাড়া করি মাতরে, বাপ। আর যদি আমার ফুয়ার সম্পর্কে ইতা কিছু ফায়দা নাই কি, তে দেখতায় আমার গুরু আমি কিতা করি কইলাম। আপনে বালা করি হুনিয়া রাখউক্কা, আমার বড় ভাই সাব বিদেশ থাকইন, আপনারা হয়তো বা জানইন। যদি ইলা কিচ্ছু না অয়, তাইলে কিন্তু আপনারারে চিনাইয়া দিমু। বুঝছো? ওবা, তুমার বড় ভাই কিতা অউ পঞ্চায়েতর বাইরে নি? পঞ্চায়েতে যেখান কইছে অখান অইবো। তুমার ভাইর নামে বিচার অইবো যদি কুনু মতে খালি প্রমাণ অই যায়। প্রমাণ ছাড়া তো পারতা না। প্রমাণ ছাড়া পারতা না। মাতিস না, মাতিস না। প্রমাণ অইলে করবা, নাইলে পারতা না। অউ কথা করতো। দেখো চাই, দেখো চাই, বাস, যা। ভাইসাব, হুনউক্কা, ইতা কোর্ট কাছারিত না গিয়া রে, আমার বউগুতা আমার আতো তুলিয়া দিলাও। এ রে, এ বেটা, এই, অত যদি বউ, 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 বউ করে নি, তে বিয়ার পর তো না আমার বাড়ি ফালাইয়া রাখলে না, আমি ফালা লাগে কেনে? নিয়া ফালাস না কেনে তুই, এ? আরে বাবা, খালি না কও ফুরিরে ঘরো রাখিলতাম, রাখিলতাম, রাখতাম পারি নি তুমার ফুরিরে ঘরো? তুমার ফুরি মন তো তুমার গেছে বা, তুমার বাড়িত বা, আমরা কিতা লাগি যাইতে, ওটা যাবে, ওটা তুই পাইতাম নি। কদরিত পাতিস না। হুনো, আমি একটা কথা। ইনো খানোখার রাস্তাঘাটে বাইর করি গেলাম। একজনে আরকজনর কথা হুনিয়া বাদে দেখবা আরো হাঙ্গামা করবো। এর চেয়ে সবচেয়ে ভালা। ও চাচা, তুমি যেখান কইছো, আমি যেখান কই হুনো, মেম্বার সাব। হ্যাঁ। আমরা জাগাত যাই। হয়। গিয়া দেখি কেন কিতা বিষয়। এর বাদে আমরা সাক্ষী প্রমাণে। ও সীমা। ও সীমা। তুমার আর ডাকার দরকার নাই। এই সে মুখ অফ কর, মুখ অফ কর। বেটি, তুমি ডাক দাও। তুমি ডাক দাও। যাও, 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 যাও। ও সীমা, সীমা, ও সীমা। ওই রে পুত, বারো রে পুত। কিতা ওর কিতা? আল্লাহ তোমার। কিতা অইছে? বুঝলাম না। গাঁওর সব ইখানো কিতা করে? লগে লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। ইয়া আল্লাহ, ইয়া আল্লাহ। নাফরমান। ছি, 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 ছি। কিতা বুঝলায় বা চাচা? কিতা বুঝতাম? যা বুঝার তো বুঝলা সবে। আমি আর একলা কিতা বুঝমু? বুঝবা নে গাউআলায়, ইনো গাউআলা আছইন, সবউ আছইন। তারা কুনতা করইন, তারাউ মাতউক্কা। আমারও তো একটা ইজ্জত আছে না নি? ছি বইন, এর লাগি তো জামাইর বাড়ি দুই দিন টিকো না, দৌড় মারি আইও মনো। হায় রে মাই, টিকবো কিলা? তাইর মন তো ইয়া গেছে গিয়া অখান। এরে আমি গাউআলা সবরে কইলাম, আমার গাউর একটা ইজ্জত আছে, একটা সম্মান আছে। বারা গাউর মানষে আমরার গাউরে একটা ইজ্জত দেয়, একটা সম্মান দেয়। ই যে অবস্থা দেখলাম আইয়া ই কাণ্ড, হি, আরো তো ফুয়া ফুড়ি না সহ্য নেই। বিচার কুনদিন ফালাইতায়, ডেট কুনদিন করতায়, অখান মাতো, অউ আইজকু মাতো, এই মুহূর্তে মাতো। আরে বন্ধু, তুই আমারে দিলে না, তুই আমারে সুযোগটা দিলে না রে বন্ধু। ভাইসাব, বড় ভাইসাবর গেছে বিচারটা যাইবো। কিতা অবস্থা অয় তুমি দেখিও খালি। মানুষ যা আছে সব শেষ করি দিছো। এই সীমা, তুই ই কামটা কিলা করলে? তোর বিবেকে দিল কিলা বে, হ্যাঁ? কামটা কিলা কাম করলো? ওবা, মনাই চাচা, ওবা, কদর চাচা, বিচারর ডেট ফালাও। যত দ্রুত সম্ভব এই বিচার অইতে অইবো। গাউর একটা মান ইজ্জত আছে। আপনারা যেলা ভাবরা, বিষয়টা কিন্তু ইলা নায়। আব্বা, তুমি বুঝার চেষ্টা করো। বুঝার চেষ্টা করতাম নায় নি? তুই মুখ কান বন্ধ কর। আমি গাঁও দেশর মানুষর কাছে কত বড় মুখ করি কইলাম, বুলে আমার ফুড়ি ইলা নায়, আমার ফুড়ি ইলা নায়, তাড়াতাড়ি কইলাম, মানহানির মামলা দিমু। এ বেটি, তুই যদি অখান করার খেয়াল আছিল, আমারে কে মারলে না কেনে? আমারে মারিয়া ই কেন করলে না কেনে? চাচা, তুমি বলো। চাচা, আমার কথা হুনা লাগবো। আমি মূলত তুমারে খুঁজি আইছি। আইয়া পাইছি না, তাই কইছে, "চাচা, ভাইসাব, ঘরো আইউক্কা, বইয়া চা এক কাপ খাইবা নে।" আরে তার কিছু দুখ সুখ করলাম, ওই যে নেশাগ্রস্ত ফুয়ার লগে যে বিয়া দিলা তাইরে, হ্যাঁ? ওটা কিছু দুখ সুখ হুনাত লাগছি। দুখ সুখ হুনাত লাগলে কিতা দরজা লাগাইয়া দুখ হুনা লাগে নি? ওটা কিতা জায়গা আছে? আব্বা, আব্বা, তুমি বুঝো। তুমি দরজা লাগাইলা কিতার লাগি? আমি তো জানি না দরজা লাগাই। দরজাটা লাগাইছো, ওটা কুত্তা কতটা ঘাউ ঘাউ শুরু করছে, আব্বা। আব্বা, তুমি আর আব্বা বাড়াইস না, আর আব্বা বাড়াইস না, যা ঘটার তো ঘটাইলিছস। আমারে তার সামনে জুতা মারলে কি, বাপরে। জুতা তারার সামনে কিলা মারমু, বুঝলাম না। তারার মন খারাপ, এটা খারাপ চোখে দেখছে। এই, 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 কিতা কইছো? কিতা কইছো? কিতা কইছো? এই, লেকচার কারে হুনাস বে? অপরাধী তো করছত, করছত, আবার লম্বা মাত, তুই চিনস না ওরে? চিনি লাইবে আমি। এই, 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 তুই কিতা বুঝতে গেলে মারা? তুই কিতা বুঝতে গেলে? ও ভাই, ইখান আমরারে আনছো তুমরা। আমরারে আনছো, অনো ভাই, লাঠি কোন? আমরারে আনছো ইখান, বিচারর মাত কথা মাততাম, তুমরা গেলা ইখানে তার উপরে। গেলা ইখানে। আমি মাততাম, যে অপরাধ, যে তার সাজা পাই। হ্যাঁ, মেম্বার, হুন আমার কথা তো। তুমি গাওয়ালা লইয়া বইও, বইয়া আজকে একটা বিচারর তাড়াতাড়ি পালা। এ আমার একটা সাক্ষী কও, আমি তারে লইয়া এই মুহূর্তে যাই। আর তুমরা অখন যদি তারে তুমি মারি দিলাও, তাইলে বিচার তো তুমরাও করি দিতায়। আমরা তোমার সাক্ষী। এই, বেটা, বেশি বেটা, তোর তো খরচ কেনে বেটা, তুই কেনে মাতলাম না করে? কত বড় বেয়াদবি করছস, কইছস কত রিসাল্লি? বেশি মাতিস। একটা উড়া দে। ওরে বাবা, এই, মেম্বার, এরে, আমি যাই গি টাউন তারে লইয়া। আচ্ছা। আমার একটা সাক্ষী লাগে, বুঝছো? তারে লইয়া যাই গি টাউন, আর তুমি ওখানে কিলান কিতা অয়, আমার ফোনে তুমি জানাই। আচ্ছা, ঠিক আছে, আমার তুমি যাও। আমার, তুমি তোমার মামলা সামলাও রে বাবা, আমার পারতাম না। হায় রে হায়, কেন তুই আগে নুই গিয়া সাক্ষী দিছস? ওখান যদি না যাস, তাইলে সমস্যা আছে, ভাই, আমার লগে। এরে, তুমি আমার কল দিতে আচ্ছা, ঠিক আছে, তোমার জানাবো নে। ওবা মেম্বার, হ্যাঁ। আমি গাওয়ালার ব্যবহারে, আচার আচরণে আমি খুশি হইছি। হ্যাঁ। আমি বেজার নাই, আমি সন্তুষ্ট। তবে আপনারা যেবলা যে সময় আমারে আপনারা কইবা, আমি বইতাম, আপনারার লগে আমি বইতে রাজি আছি। তবে আমার তারিখটা জানাইলে ভালো হয়। ওবা চাচা, তারিখ তো জানানি ওবা। কালকে বিকালে কটার সময় বইতাম, তুমি খালি আমারে কইয়া দেও। 4টা, 4টা, 4টা টাইম দেও। বলবো, সমস্যা নাই, 4টার সময়। ঠিক আছে, আচ্ছা, ঠিক আছে। আমি মনাই চাচারে ফোন দিয়া কইমু নে, কালকে 4টার সময় বিচার। সবারে কইও। আমার আর কেউরে কইতাম না, আপনারা যেবা আছইন, ও আপনারাও থাকবা। ও, আমরা যারা আছি, তারাও থাকবো। ইনো কিতা গাঁওর মানুষ না? জি, আচ্ছা। আমরা তো সব গাঁওর মানুষ। জি, আচ্ছা, সমস্যা নাই। তো যে আলহামদুলিল্লাহ। পারবে না। বাবা, চিল্লাই, মুরব্বি, হ্যাঁ, মুরব্বি, চিল্লাই। তোমার আমি যখন মেম্বার, বুঝে আমার কিতা করি? আইয়ো। আল্লাহ, আল্লাহ রে বা, ইখান দেখার আগে তুমি আমারে মরণ দিলায় না কেনে রে বা? ইখান দেখার আগে আমারে মরণ দিলায় না কেনে বলো? আল্লাহ, আমি কল্পনা করতে পারছি না আমার ফুড়ি অইয়া অত বড় কুড়া মরিয়া পড়িব। ইখান দেখার আগে আমারে মারি দিলে না কেনে বে? বুঝরায় তো আমার মনর অবস্থা। হুদাহুদি একটা দোষী অইগেলাম বাবা। আমি কিতা করতাম? আমার একটা রাস্তা কও। না রে বাবা, তুমার কর্মর ফল, বুঝছো? তুমি ই ঘরো গিয়া হামাও কেনে, হি? তুমি গরিব ফুরির সংসারটা কেনে নষ্ট করলায়? ইখান আমি মাতিয়া কিচ্ছু অইতো না। আস্তা গাঁওর মানুষ তুমার বিপক্ষে, বুঝছো? আমি যদি মাতাত লাগি তাইলে আমার উপরে আরো বিপদ যাইবো। এরে মইনুদ্দিন, একটা কথা কই, তুই মনে মনে অখান মনে কর যে আমি মনাই চাচার লগে গিয়া সাক্ষী অগু দিয়া তানরে বাঁচাইলিমু, আর আমারে তাইন গাঁওত থাকি বাঁচাইলিবা। না রে ফুত, অসম্ভব। তুমার কর্মর ফল। চাচা, কত রাস্তা আছে রে বা চাচা, আমার বন্ধুটারে বাঁচাইবার। আপনারা তো বিচারি মানুষ, আপনারা এলাকার বিচার করইন, আপনে চাইলে পারবা চাচা, একটু চেষ্টা করউক্কা। হে খারাপ অইছে না রে বা। কত দেখো না, একটা চিপা চাপা বাদি আমারে হুদা হুদি আমি বদনামি অইরাম কিন্তু। আমি যেলা কইরাম, তাইর লগে আমার পুরানা একটা সম্পর্ক। সম্পর্ক মানে প্রেম প্রীতির কুনু সম্পর্ক নায়। বন্ধুত্ব এক লগে জানইন তো আপনারা, লেখাপড়া করছি আমরা। অখানর বাদে তাইর বাড়িত গেছলাম তো চাচা, তাইর বাবার কাছে। বাবার কাছে গিয়া বাপ পাইছি না, আলতু ফালতু তাই দেখি কান্দের। আর অউ তো জামাইর দুখ কইলো বা বলে, জামাইয়ে সারাদিন নেশা টেশা করে, গাঞ্জা টাঞ্জা খায়, আর যেতা মনে করে তা ব্যবহার করে, এরে তা জামাইর বাড়িত টিকে না রে বা। দেখো রে বা, আমারে একটা রাস্তা দেও। ফেস ভাঙ্গাইলে তো আমারও সমস্যা, ফেস লাগাইল থাকুক সারা গাঁওয়ে, এর বাদে না দেখতে আমার খেলা। ও চাচা, চাচা পাইছইন নি কিচ্ছু? ও চাচা। চাচা। কিবা চিন্তা করতে। ঠিক আছে চাচা। না রে, ইখানো দেখরাম চিন্তা করি। একটা হের নাই। আমি যে সুতা গেছে হারাইতাম, তুমারে যে বাঁচাইতাম, বুঝছো? আস্তা গাঁওর মানুষ তুমার বিপক্ষে। আমি বাঁচাইতাম কিলান কও চাই? এর মাঝে গেলাম, তুমিও তো গেলা, আস্তা নিল। গিয়া দেখলাম তুমি তারার ঘর। আতে নাতে গিয়া চাক্ষুষ প্রমাণ পাইলা গাঁওর মাঝে। মানে আমি তুমারে বাঁচাইমু কিলান কও চাই? সকালে রে বা কার মুখখান দেখিয়া উঠিছলাম। আর যে অউ বিপদখানো গিয়া আমি পড়লাম। আমি একটা জিনিস কই, মাছ মরে লেঞ্জে, মানুষ মরে মুখে, বুঝছো না? তুমি মরি গেছো তুমার জ্ঞানে, তুমি অত বড় বেটা অইয়া গিয়া হামাও কি? আর দরজা ইখান লাগাইলাও বা? দরজা মাইলেনর বাচ্চা লাগাইছে কিলা আমি জানি নি, আমি জানি নি দরজা লাগাইছে যে। আচ্ছা, আমার মইনুদ্দিন, হুন, আমি বুঝছি, তোর কথা বুঝছি, তোর ভিতরে অনেক কষ্ট। হুন, আমি একটা জিনিস কই, অউ যে বিপদো গিয়া তুই হামাইছস, তুই যে জালো গিয়া ফাঁসিছস, অউ জাগাত যদি মনে কর আমি তোর চাচা গিয়া যদি হামাইতাম, তাইলে তুইও তো আমারে ভুল বুঝলে অনে। কইলে না বা মনাই চাচা, তুই মুরব্বি অইয়া ই কাম কিনাল করলায়, কও চাই। চাচা, আপনে যেটা কইরা সব ঠিক আছে, কিন্তু তারপরেও চাচা, অনুরোধ চাচা, একটা রাস্তা বার করউক্কা। ও বাবা রে, তুমি রাস্তা মইনুদ্দিনর বার করাত গিয়া নু আমার বার করিলিতাম অখন আমি নিজে। এ বেটা, তুই যাইবে নি কও তো? না অইলে বাদে আমার উপরে ওয়ারেন্ট অইযিবো, থানাত নিয়া দিবো হান্দাইয়া। কিতা কর? আস না, সাক্ষী দিতে না নি? বাবা, আমি একটু মন্তাজ চাচার কাছ থাকি আইলাম। দেখি, বেটা তো আছলা না ইখানো, বেটা নি? হে, মন্তাজর কাছে যাইতে নি? হে ঢাকাত গেছে, বিক্রমপুর। তার হউ ফুড়ি এগু বেমার, সরকার তোর, তার মাইজ লাগবে। আয়, আমার লগে আয়। যাইতে নি তুই কও? রুবেল পারতো না। কোন রুবেল? ও, পুলিশ রুবেল নি? আচ্ছা, অখানো গিয়া থানাত বইয়া মাতমু অনে রে বা। আয়, আগে কোর্টো যাই, কোর্ট থাকি বাদে যাই, দরকার লাগলে যাইমু রুবেলর কাছে থানাত, আয়। আমার লগে আয় তুই, ওই দেখো চাই। আর আমি কটাই চাচার বাড়িত গেলাম। ওয়াল্লা রে বা, আমারে ফাঁসাইলিবে রে বা। ও মজি, চাচারে ফাঁসাইলিবে, আয়, চাচারে ফাঁসাইলিবে। ও বেটা, আয় না। ও বেটা, এটা বাঁচাইবার রাস্তা বার করো না কেনে? তুমি তো আমারে তুমার হুরুমান্তরে দেখে এটা করতে। আমি কুনু সময় অন্যায় কাজ করছি নি, তুমার ইখান দিলে ডাকের নি? ও বা চাচা, তুমি পাও ধরিয়া বই রইছো কেনে? ওগো বইন, পাও ছাড়ো, পাও ছাড়ো তুমরা। ও বা চাচা, ইনো তো কেউ বাদ আছিল না বা। গাঁওর যত কিলিকবাজ মানুষ আছে, সবও আছিল। আর সবাই তো দেখছে না নি বিষয়টা। অখন আমি কিলা বাঁচাইতাম, কও চাই? তুমি না বাবা, বাঁচানি লাগবো, তুমি না বাঁচাইলে আমি আচ্ছা, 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 উঠো, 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 তুমরা উঠো, উঠো। অখন আমারে কও, আমি কিতা করতাম ভাই? বাবা রে, আমি কুন্তা জানি না, তুমি আমার মান সম্মানখান বাঁচাও, ইনো ইজ্জত বাঁচাও, নাইলে অখন তুমি ইনো যা করছে না নি, সব অউ গাঞ্জুরি মতো ইয়ে করছে। না, না, করছে ঠিক আছে, কিন্তু চাচা, তারা তো আতে নাতে ধরি লিছে। অখন আমি কিতা করতাম, কও চাই? হ্যাঁ, তুমিও তো গো বইন। বুঝছি রে বাবা রে, অখন আমি কিতা করতাম, আমারে একটা রাস্তা দেখাইয়া দেও, তুমি শেষ করো, নাইলে আমারে রাস্তা দেখাইয়া দেও। রাস্তা? একটা রাস্তা অবশ্য আছে চাচা, তবে ই ব্যাপারে আমি সীমার লগে একটু আলাপ করতে অইবো। ভাইসাব, যেখান কইবা, অকটাত তো আমরা রাজি। তারপরও ই বিপদ থাকি আমরারে উদ্ধার করি দেউক্কা। ই মিছা বদনাম লইয়া আমি বাঁচতে পারতাম না। আমি তো জানি, ইখান যে মিছা বদনাম, ইখান আমি খুব ভালা ঠিকে জানি। আর মইনুদ্দিন যে কি জাত ফুয়া, ইখান তো গাঁও গ্রামর সব মানুষও জানে, খুব ভালা ফুয়া। কিন্তু কুন্তা না, চাচা, তুমি একটু যাও না কেনে, আমি সীমার লগে দুই চাইরটা আলাপ করি, বুঝছো নি? দেখি কুনু একটা সমাধানর রাস্তা নি বাইর করতাম পারি। একটু সামনে যাও, আমার লগে তো আর সব মাত মাতা যায় না বা তুমার সামনে। জি ভাইসাব, কউক্কা। সীমা, তুমি কিতা বাঁচতায় চাইরায় নি? বাঁচতে চাইলে অবশ্য আমার কাছে একটা রাস্তা আছে, তবে আমার একটা শর্ত আছে। ভাই, আপনার কাছে রাস্তা আছে, একটা বুদ্ধি আছে, আমারে কইন না ভাই। ই বিপদ থাকি যেছার লাখান আমার বাঁচতে অইবো। কইমু, কইমু। হুনো সীমা, মানুষ বিপদো পড়ে, আর বিপদো পড়লে উদ্ধার করার লাগি অউ আমরার মতো কিছু মেম্বার আছে। হুনো, আমি যেখান কইমু, ইখান কইলে কিন্তু আবার তুমি আবার আমারে ভুল বুঝিও না। না, না ভাইসাব, ই কিতা কইন? আপনারে আমি ভুল বুঝতাম কিতার লাগি? আপনে আমারে অত বড় বিপদ থাকি উদ্ধার করি দিরা। আমি তো আরো আল্লার কাছে আপনার লাগি দোয়া করমু। বুঝরাম সীমা, তুমি খুব বিপদো আছো। আর আমি যে মেম্বার, মেম্বার অইলেও সবটা তো পরিপূর্ণ না, আমিও খুব বিপদো আছি। জি ভাইসাব। কইতাম আছলাম কিতা, তুমার আতটা একটু ধরো। চলো, আজকে কি বার? জি, বৃহস্পতিবার। বিচার তো কালকে। জি অয়। কালকে 4টার সময় বিচার। হুনো, চলো, আজকে আমরা কুনুবায় ফাঁকাই যাই। কিতা কইলা আপনে? আহা, তুমি আমার কথাটা আগে হুনো। আজকে যদি আমরা ফাঁকাই যাই, কালকে সকালে দেখবায় বিচার উল্টি গেছে। আসলে নানি, আপনার কাছে আমার আওয়াটাও ভুল অইছে। ছি! এর লাগি তুমার আব্বা! আব্বা! আহা, ইনো আব্বারে ডাকতায় আসলে। দেখউক্কা আপনে মেম্বার, আর বেশি। আব্বা, আমার বিচার পাইলিছি। আইও যাইতাম গিয়া। কেনে বেটি, কিতা অইছে? চাচা, তাইর লগে মাত অইছে, তাই ফোন দিবো আমারে। যাও, যাও। আচ্ছা রে। সীমা, ফোন দিও আমারে। চাচা। আমি কিতা লাগি আইছি, পরে পাইবানে। আগে কউক্কা, ই দুইও চেরাগ জানি কিতা লাগি আইছলা? চাচা যে কিতা মাতইন, তারা আবার কিতা লাগি আইতো বা? অউ যে গলাত কাটা লাগছে, কাটা ছুটানির লাগি তো মেম্বার জনপ্রতিনিধি দরকার, অউ তারা আইছিল। মেম্বার সাব, হ্যাঁ? ভুলিয়া যাইন না যান, বিলাইর গলাত যখন কাটা লাগে, হ্যাঁ। তোয়াতসবি করে আর জীবনে মাছো গিয়া মুখ লাগাইতো না। যখন কাটাটা ছুটি যায় নানি, ঘুরি ফিরি তার বংশগত গিয়া একবার মুখ লাগায়। ইখান ঠিক আছে চাচা, কিন্তু আমি জনপ্রতিনিধি হিসাবে আমার কাছে তো আইতো পারে বা, অউ তারা আইছিল আর কি। ও আব্বা, এক কাম করো রে বা, তুমি তাইনর লগে যা ঝামেলা তা শেষ করো। আমার বড় ঘুম ঘুম করের রে বাজান, স্টেশন তনে গিয়া আই চক্কর এটা দিয়া, বুঝছো নি? চুপ! বেয়াদব কেন, বেকুব কেন, বেবাতুয়া কেন? যেবলা না আছে, তেবলা উঠান না বাদান, ও যে সাহান, ও কিতা স্টেশন তনে, স্টেশন তনে, একটান খাওয়াই যাই থাকি। আইজ তুমারে একবারে গু খাওয়াই যাইমু, বালা ঠিক অইলাম। হরা ফুয়া নজিস খাওয়াইছস। চাচা, ইতা বাদ দেও বা। অখন কিতার লাগি আইছো, অখান কও আমারে। কিতার লাগি আইতাম আবার? ও বেটা, হুনো। তুমার বাপও আছলা একজন ন্যায়পরায়ণ মানুষ, সৎ ব্যক্তি আছলা, জি। উচিত কথা কইতা, জি। সাদারে সাদা, কালারে কালা কইতা। অতা উচিত বিচার করিয়াউ নায়নি, তাইন দুনিয়া ইখান ছাড়িয়া গেছইন, আল্লায় তানরে বেহেস্ত নসিব খান করুক। জি। আমি চাই নায়নি, হউ বেটার ঘরো নায়নি, অউ আওলাদ, অউ রক্ত শরীলো, বাঘর গর্জন দিয়া বাঁচতায়, সত্যি কথা কইয়া বাঁচতায়, সত্যর লগে লড়াই করিয়া জিততায়। এরলাগি আমার যেখান দেখছো, আতে কুটায় পাইছো, অখান লইয়া মাততায়। কুনু সময় যাতে নায়নি, ছয়রে চাইর করা অয় না, ছয়রে ছয় করা অয়। বরং এরে যাতে নয় বানানি অয়, যাতে বংশগতভাবে আর ইলা জন্মে না কুনু পাপ। আব্বায় যেখান কইছইন ইখান ঠিক আছে। হুনো মেম্বার সাব, বিচারটা সুন্দর করি কইরো। লাগলে বিচি সহ খাবাইমু বা, ডাবল ডাবল। দেখবায় চউখে খালি ঝলমল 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 করের, বুঝছো নি? মন মানসিকতা বদলিছি কত। পয়সা ফাটাই ফালাই দিমু, যাবো। বিচি খাবাও না, গরো বিচি খাবাও না। কাকড়া ফুয়া দেখরায় যে অবস্থা। অতা বিচি আর আনা বিচি খাইয়া নায়নি, তোর শরীরে কিতা বানাইছস দেখছস নি? তুফান দিলে তুই মনো করস নি খাড়া অইতে পারবে? কই যাইবে, উঠে নিজেও কইতে পারতে নায়। ট্রেনে ডাকের রে, ওই যাইতাম কি? আচ্ছা, আচ্ছা, আচ্ছা। অতএব একটু খাড়াও। অখন কিতা করতায়? কিতা আর করতায়? তুমি আমার অখানটা দেখিয়া দিতায়, সুন্দর করি দেখিয়া দিতায়। কেন আঁকতেছি আর বুঝায় না দি। ও তুমি যদি দেখিয়া দিলাও নানি, তো আর আমার কুনু যাওয়া লাগে না। তুমি মেম্বার থাকতে আমি এখানে যাইতাম। ঠিক আছে, হুনো চাচা, দেখতে অইলে নানি, মানে বিচারটা যদি শক্ত করিয়া করা লাগে, তাইলে কিন্তু ওই যে মনাই চাচা আছইন নি, মনাই চাচারেও আতো রাখতে অইবো, বুঝছো নি? তুমি তার মানে কিতা কইতা চাই? ইবা চাইও না, ইগুরে আরো গুন যে মারে, আমি বুঝতাম পারলাম, ইগুরে লগে আনা আমার পাপ অইছে। তুমি চাইরায় তুমার আর শক্ত করতে। অয়, হুনো, শক্ত করতে অইবো। তুমি বাড়িত যাওয়ার সময় নানি মনাইর লগে দেখা অই যাইতাম। মনাই চাচার লগে দেখা করি যাইবায়। মনাই চাচারে যদি আতো আনতে পারো, আর আমি তো মেম্বার হিসাবে আছিও। কইতা চাইরায় নি, আপনার তুমি হগু পাক্কা বিচারি। আহা, পাক্কা বিচারি। সহযোগিতা, সহযোগিতা। সহযোগী। ঠিক আছে। ক্লিক করবা। বিচার করবা না, বাদ দিমু নে। কিতা বাপ মইনুদ্দিন, কিতা বিষয়? চাচা, ই বছর আপনারে ভোট দিছি না খান ঠিক আছে, থুড়া রাগ গুসা আছলাম। আগামী বছর ইনশাল্লাহ আপনারে ভোট দিয়া আমরা জয়যুক্ত করমু। আর আপনে তো জানরা, আমরার গোষ্ঠীর সবে যদি ভোট দিলায়, তে আপনে ইনশাল্লাহ পাশ করি দিবা। চাচাজি, তাইন কইছইন ফোন দিয়া, আপনার গেছে আইতাম, আপনে বিচারটা কইরা দেখিয়া। চাচা, আপনার উপরে বড় আশা করি আইছি, আপনে ইখানো পারবা আমি জানি, আমার ভাইর অগুতা শেষ করি দিতারা বা চাচা। কুন বিচারর কথা কইরায় বা ফাহিম? ও তুমার ভাই মইনুদ্দিনর অকটা নি? জি। আচ্ছা বুঝছি। ই বিচার ঠিক আছে, আমি যে করতাম, কিন্তু ই বিচারর তো কুনু হের নাই। আস্তা গাঁও আল্লা বিগড়াই। কিন্তু আরোখান কথা তুমি হেরে দি কইছো চাচারে, যে ই বছর তুমি যেন আমারে ভোট দিছো না, স্বীকার করো। ঠিক আছে, আমিও তুমাতানর লগে, তুমাতানর গুষ্টির লগে ওয়াদা করতাম, অউ পুবর বাড়ির রাস্তাখান পিচ করি দিতাম। কিন্তু কিতা করমু, দিতাম পারছি না, উপরে থাকি পয়সা করিয়া আইছে না। আর তুরা আইছিন, তে মাঝখানর মাইনষেও খাইলাইছে, বুঝছো নি? আচ্ছা, আমি দেখরাম কিতা করা যায়, কিতা রে ও মইনুদ্দিন, কিতা করতা? কিতা করতায় মানে চাচা? দেখো কিচ্ছু করা যায় নি। আর হুনো আরোখান কথা, আমি কিন্তু এমনে আসামি অইছি। আর ই কামলা কিন্তু চাচা মূলত তুমি। তুমি কিন্তু অউ কামলার কারণে কিন্তু তুমি মেম্বারিতে পাস করছো, ফেল করছো এগুলো। ইখান বালা করি তো বুঝরায়। এখন দেখো তুমি রে বাবা, আগামীতে মেম্বার অইতায় না কিতা অইতায় না, এখন বুঝো। আমারে কিন্তু আতো রাখা লাগবো। তুমি যদি মেম্বারি পাস করতে অয়, আমারে আতো রাখা লাগবো। মইনুদ্দিন, কিতা বুঝাইতেছে? তোরে বিশ্বাস করি আমি। আমার অনেক অনেক গোপন কাম করে। না, ইতা কইতাম না কুনতা। তে অনে হুনাইলে? ইতা কিতা হুনাইছি? এরে মইনুদ্দিন, এখান কথা হুন। যুদিন বাঁচতে চাও, তাইলে আমার ইতা যেতা কাম কাজ তুমি আগে করিয়া দিবে। জীবনে কইবে না, বুঝছো? আমি কইতাম না। জবানত তালা। আমার দুশমনও যদি তুমি অই যাও, ঠিক আছে? আমি বিষয় কইতাম না, কিন্তু তুমি চিন্তা করো যে আগামীতে মেম্বার অইবায় কি অইতায় না, ওখান তো মাথাত রাখি। না, আমি তো মেম্বার অইমু। আচ্ছা, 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 এই, হুন, আবার হুনিয়া যা, হুনিয়া যা। তার মাথা গরম অইছে, বুঝছস? আচ্ছা, পরে মাতমু নে তুমরার লগে, যাওগি। কিতা বা? আস্তা ধরি তুমিও ইয়া কইতা কিনা দিলে। তুমার ফুয়া দিবে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম। ওয়ালাইকুম সালাম। একটা কথা আছে মনাই ভাই। যা পারতায় না, যা সহে না, তা করিও না জুরে। তার প্রতিফল দিতে হবে ঘাটে ঘাটে ফিরে। আইজ নিজর চউখে দেখলাম যে ঘাটে ঘাটে ফিরে দিতে হবে তার প্রতিফল। কদরেছ আলী, তুমি কার সামনে বইয়া কিতা মাতরায় বুঝরায়? হ্যাঁ? তুমি কিতা কইতা চাইরায়? কইতাম চাইয়ার চাচ্চুরে, বাজারো নয়া একটা জিনিস আইছে, গুটা ছাড়া। খাইবা, খালি চউখর মাঝে আইবো ঝলমল, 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 ঝলমল। বুঝছইন নি কাকু? মনে কর রে, কাকড়া ফুয়া বাইরে গিয়া একবারে ঠেং ঠুং ভাঙ্গিয়া লাগতাম, যেন যাই অনে গিয়া বেচাত লাগি যায়। তোর বাজারো কত দোকান আছে বেটা, হ্যাঁ? ফুয়া খালি খাওয়ানিত লাগাই দে। বন্ধ কর! ওবা, মনাই ভাই, কইতাম চাইতাম রবো, আমি গেছলাম মেম্বারর গেছে। মেম্বার কইরা বাইরে যাইবার সময় তুমার লগে দেখা করিয়া যাইতাম। আর কিতা লাগি আইছো ইখান তো আর বুঝতা পাররায়। কারণ আমি বিনা কাজে আই না ভাই, আমারও কাম কাজ আছে। আপনে বুঝতা পাররা যেহেতু আপনার তরফ তনে কিছু জানতাম চাইরাম। কদরেছ আলী, গেছলা মেম্বারর গেছে। আগে তো আইছো না মনাই মেম্বারর গেছে। গেছো অউ মেম্বারর গেছে, বর্তমান মেম্বারর গেছে। হে মেম্বার অইলে কেনে? যে বিচার করিয়া আইতো পারের না, যেমনে দেখতে আস্তা গাঁওর মানুষ বিগড়াইলি বিচার। অখন রায় দিতো পারের না, কিতা করতো? এরে হুনো, আমি অইলাম কুনু রায় দিতাম পারতাম না যে আস্তা গাঁওর পঞ্চায়েত আমার উপরে আইয়া পড়িতে। বুঝছো? ইখানো তো আর তুমি তাইন বুঝরায়। তুমার ফুয়ার লগে ছাড়াছাড়ি করিলাও অউ ফুড়িয়ে, নাইলে আর কিতা করবায়? ইজ্জত লইয়া তো আর বাঁচতা পারতায় না। হে? ও চাচ্চু, ই কি জাতি মাত মাতো বাজান? তেল ছাড়া যেলা গাড়ি চলে না, সীমা ছাড়া এই মতই চলবে না, মতর ইঞ্জিন চলবে না বাজান, বুঝছো? একটা সমাধান করো বাবা, মতইরে একটা সমাধান করি দেও। বাপ গো বাপ, এক ইঞ্জিল আর এক গাড়ি রে বা তুমার, বুঝছো নি? যে কথা কান্তা কইলায়, তুমার কথা হুনিয়া কইলজা ইমা আমার উতরার। গাঞ্জা খাইতে খাইতে আস্তা চেসিস বেসিস তো দাবাইলছস, বুঝছস নি? পুরানা মডেলর যে আগে বেবি টেস্কি আছিল, অউলান অইগেছে তোর গড়গট্ট। গাঞ্জুড়ি। মনাই ভাই, থামি যাও রে বা। বাপ পুতে বা একটু শরম করে। হেই! হবিস ফুয়া। কিতা আমরা আপনি খানি হিকসত বুঝছস নি? অউ তোর খানির কারণে নাই, হিকু আগানি অইগেছে। হিকে চউখে দেখে না, বাপর বাড়ি জানি না কেন তারা কেন মন মতা দিয়া থইছে। আইজ অউ তোর কারণে আমি ঘাটে ঘাটে ফিরাম, আমি আমার নাও ফিরের। বেইজ্জত ফুয়া। ও কদরেছ। ও বা, মনাই ভাই, বেইজ্জত আর করাইয়া না রে বাবাই। কিতা করতাম, সুন্দর করি বইয়া মানস হালতে, মান ইজ্জতর সহিত যেলা আমার ইজ্জত বাঁচে, সমাজর ইজ্জতর বাঁচে। আর তুমি আমার ইখান দেখাইরায় কেনে? তুমি যেরা আমার চকুত ন্যায়পরায়ণ মানুষ আছো, সত্য মানুষ। ওলা হাওখান হেইন, হেইন, কি তুমিও আমার গেছো না। তুমি আমার গেছে হারফর কিচ্ছু না। আচ্ছা, হাছাই মানে হুসাইন, বাপে আর ফুয়ায়। ই বছর আমি যে ফেল মারলাম, বাপে আর ফুয়ায় তো কুনিয়া কুনিয়া দোকান নোট 1000 টেকা খাইলায়। ভোট কুন বাপরে গিয়া দিছিলায়? আমার শরীর খারাপ আছিল বা, তুমি নকইলা ডাক্তার দেখাইবা। হ্যাঁ, শরীর খারাপ না রে কদরেছ আলী। তুমরা এই বাটপারর জাত। তুই খাইছস হগুর কাছ থাকি 2000। খাওয়াইয়া কুটা দিলাইছো, তুমার 1000 টেকা নেওগি, ওখান না, না, ফানোর মশাত আছে, ধরো, নেওগি। 1000 টেকা আছে, ফানোর মশাত দিলাই বুধু। আব্বা, ফানের মশার ভিতরে টেকা পয়সা নাই রে বাজান। আমি নু নিয়া খাইলিছি বা। কিতা? তোর বাপর তলিত থাকি নিয়া টেকা খাইলে? কিতা খাইছলে ই টেকা দিয়া? স্টেশন গিয়া খাইছলাম। দেখছো? কত বড় বিয়াদব তুমার। ভাঙ্গি একবারে গুড়া করি ফালাই, তুমার গোসাইয়া দেখাইস না, বাদলা মারি ফালাই দিছো আমার। এরে, কাম বুঝরা না, তাইন নু বুঝরা না। ওবা, কদরেছ ভাই, এগুর লগে মাতিয়া লাভ নাই। এ খাইলছে, খাইয়া সহ্য অই গেছে। দেম মাল খাইলছে এক ভাই, শুনা মা। বিচারিকগু তুমি তাইন। বুঝছো? অখন আমার আর একটা কথা। ফুড়ি কিতা তুমার ফুয়ার লাগি নিতায় না ছাড়াছাড়ি? ইটা কি জাত মাত মাতো বা? যেগুলা কি চুন খালি পড়ছে, পঞ্চায়েতো মানষে হুনছইন, দেশে দেশে মানষে হুনছইন, সমাজো মুখ দেখাইতাম পারতাম না, পঞ্চায়েতো মুখ দেখাইতাম পারতাম না, সবে হুনছইন। আবার অগু নিয়া কিতা আমার অউ তুলাতালি দিতাম নি, আমার অউ মাথাত গিয়া কিতা আবার বরণ করতাম নি? আচ্ছা, বুঝছি, বুঝছি। আমি ফুড়ি আমার ঘরো যাইতো আপনি। আরে বাবা রে, তুমার ঘরো যাইতো কিতার লাগি? তুমি ঘর করতা নি? ঘর তো করতাম আমি, আমি আমার বউ লইয়া আমি চলতাম বা, উল্টা পাল্টা মাতো কিতা খালি। অখন দেওয়া তাইন বা শুনাই বিচারর রায় কিতা দিতা? বাপে উঠিয়া কইরা ই ফুড়ি নিতা না, ছাড়াছাড়ি করিলিতা। ফুয়ায় উঠিয়া কর না, তার বউ বাদ দেউক আর যেছাত অউক, হে নিতো। আচ্ছা, এক কাম কর। বাপ আর ফুয়া আইছো কষ্ট করি। তুমি তাইন এক কাম, বিচারর দিন খালি আমি একলা মাতলে অইতো। তুমি তাইন যাইবা কামালর গেছে। কামালরে গিয়া আতো রাখ। কইবা, আমি যে রায় দিমু, অউ রায়ো হে থাকতো। আমি রায় দিয়ালে হে যদি উল্টাইলে, তাইলে তো আর বিচার অইতো না। ও হুনো চাইবা শুনা, ইতা তুমি তাইন একজন আরজনর লগে টেলিফোন করিয়া বুঝাপড়া করিতায় বা তুমি তাইন মতামত করিতায়, একমত অইযিতায় তুমি তাইন। আমার এই ঘাটে ঘাটে ফিরানির দরকার আছে নি? বাবা, বাদী আমি না তুমি? বাদী তো আমি। তাইলে তুমি যাইতা না, আমি যাইতাম মিয়া। বেশি মাতো। যাও তুমি যাও কামালর গেছে ফুয়া লইয়া। হাতি যখন কাজে পড়ে, তামচিকায় কামড় মারে। আইজ যেবা সময়ে সুযোগে দাড়িটা দিয়া রে বাবু, বুঝছো না? সদরি চালু কমর খেয়ে রয়ে গেছো না লাগি। এই রকমত ফুয়ার মাঝে। বাগুয়াখানা ফুয়া, বাগুয়াখানা ফুয়া, ফুড়ি দেখিয়া গিয়া পাগল অই গেছে। ইগুন দেশে কিতা পাইছো? এবার যে গিয়া বাড়ি মারি ফালাই দিব। আরে বাবা, আমারে মাইরা লাগবে। ফুয়ার লাগি মাথা ফাটা আমরা বুঝছো। হায় রে হায়, কদরিস ভাই, হুনো। তুমি অখন ঠান্ডা মাথা যাইবায় কামাল। কিতা? তুমি তাইন কিতা? তুই নু কিতা? ও, বুঝি লাইছি। গলাত কাটা লাগছে, এর লাগিন আমার গেছে আইছো। ও বেটা রে, ওরে ইখান আর কইয়া রে শরম খান খেতে দিরে। ওরে আমার নির্দোষ ফুড়ি গুতারে বাঁচাও রে বা বাবা। ওই, ওই, তুমার নির্দোষ ফুড়ি গুরে বাঁচাও রে বা। আমি তো বুঝলাম, তুমার ফুড়ির সম্পর্কে, খাই খাইছলত সম্পর্কে আমার বালা করি জানা আছে। স্কুলো থাকতে তাই কিতা করতো বা, জিগাও তাইরে, 100 ফুয়াইন্তর লগে তাইর প্রেম আছলো। বাদে কে বিচার করা লাগতো, ও আমি করা লাগতো। কামাল, তুই তো কিতা মাতরে আব্বার সামনে, হি? উল্টা পাল্টা ছোট থাকতে কিতা করছি না করছি, তুই ওটা ধরিয়া বই রইছস নি? হায় রে হায়, তুই ছোট থাকতে যেতা আছলে, অখনো ওতা আছলে। আরে হুন আরো খান কথা, রাইত অইলে আমারে খালি মিস কল দেস কেনে? ইতা খাইতে কিতা তোর যাইতো না নি রে? কিতা বেটি, ইতা হাজারি বেটারে তুই রাইত মিস কল দেস নি? আমি কিওর বা তারে ফোন দিলাম, তুমি তো আমারে কইলায় 3 দিন ফোন দেওয়ার লাগি, অউ দিলাম। ওই যে মন্তাজ আলী চাচা, তাইন তুমার টেকা দিরা না, অউ এর লাগি তো আমি ফোন দিলাম। ওই, ওই, ওই রে বাবা, ওই, ও গরুর টেকা লাগিয়া কি ওই যে মন্তাজর গেছে গরু এটা বেচিছলাম, টেকা লইয়া অত লেসরা আমি লাগাইছে না, আটাইতে আটাইতে পরে দিছে আর কি, তুমার একটু লেটে। আচ্ছা রে বাবা, বুঝছি রে বাবা, তুমার সকল মাত বুঝছি, ইতা মাত ফালাও, আমার গেছে কেনে আইছো? ও, বিচারো পক্ষ দিতাম, হুনো এখান কথা কইলে। ইতা বিচারো আমি গিয়া পক্ষ দিতাম না। বাদে অকলে আমারে সন্দেহ করবো, কইবো আমি তুমার পক্ষ নিছি রে বা। বুঝছি রে বাবা, বাবা। কইরাম রে বাবা, আমি একলা পড়ি গেছি, বুঝছো নি? আমার পক্ষে তো আর কেউ নাই। তুমি রে পুত, একটু যদি দয়া করি আমার বিচারখানো থাকো, আর আমার পক্ষে যদি একটু সাপোর্ট দেও তো খুব ভালা অইবো। তাছাড়া বউ, আমার পক্ষে সম্ভব না তো। তুমার ফুড়ি অপরাধী, তুমি বুঝো না কেনে? কিলা বুঝিলাইলে অপরাধী? নিজের চোখে কিছু দেখছস নি, হি? এক ঘর থাকি দুইজন বারাইলাম, অপরাধী অই গেলাম। আব্বা! ও বেটি, জানি রে, তোর কাছে তো আমি জানি, তোর কাছে তো আমি জানি বে বালা করি। যত গাছে গাছে যাও না কেন, কামে আইছা না, কামে আইছা না। এ রে, বসো, এখান তো। ইটা বিচারির বাড়িত আইছি, বুঝছো নি? বিচারর আগে কুনু মাত মাতবায় না, কইছি, এর আগে তুমার তার লগে কুনু সম্পর্ক যাওগি রে বা, তুমি যাওগি, আমি মাতরাম, যাওগি। আইগো মাই, গানু মশর কিলা জাল দেখা যায়। ফুটা অইয়া গাছ তনে জড়িয়া পড়ি গেছে, পচি গেছে, কিন্তু তার চেংটা যায় না, ফুটা আর কিলা চেং দেখাই যায় না আমার। ও কদরি চাচা, আইছইন আমি কেউরি কামালর গেছে, পক্ষ লইয়া মাততাম, আমি তো ডাইরেক্ট কইলিছি, এই সীমা হুন, তোর খায় খাইছলত সম্পর্কে আমার জানা আছে, আমি কেউরি কামাল, ন্যায় যেখান, সত্য যেখান, ওখান মাতমু। আমার গেছে গলাবাজি করিয়া কুনু লাভ অইতো না, অখন কাটা লাগছে গলাত, এর লাগিন আইছো, চুপচাপ যাও বাপ ফুড়ি। Good, good, good. ঠিক আছে, ঠিক আছে। ও বেটা কামাল, আমার জানা আছে রে পুত, আমার জানা আছে বেটা, সামনে মাতলে অই যিবো কুয়াক, তবে সামনে একবারে বুড়া ফান দিলাইছি তুমারে, ফাপ নাই। ঠিক আছে, যেমন তো আছলা তুমার দাদা, এমন আছলা তুমার বাপ, এমন অইছো গিয়া তুমি, একটা ন্যায় পরায়ণ মানুষ, সত্য কথা কইয়া মরবায়, অউ কইলাম। যে সাদা অউক, সাদারে সাদা, কালারে কালা। আমি গেছলাম মনাইর গেছে। মনাইও কইছে যে তুমার গেছে আইতা। কারণ তুমি যে কথা কইবায়, মনাইও কথা কইবো। আর মনাই যেখান কইবো, তুমিও কথা কইবায়। তুমার তো কথা কথা যদি মিল থাকে নায় নি, তে বিচার রায় পাইতে কুনু সমস্যা অইতো নায়। কামাল সাব, বাবায় ঠিক কথা কইছইন, বুঝছো নি? বিচারর সমাধান অইলেউ দিবায়, আর ওটা লাভ অইবো কিতা মানে? ওটা খাওয়াই কিলা, দেখবায়, মাথার ব্রেইন টেইন সবটা ক্লিন অই যিবো। বিচারর রায় পাইতে বেশি সময় লাগতো না, 1 মিনিটে দিলাইবায় রায়। ও মতই ভাই, খাইছত কিতা অখন বদলাইছো না নি? ইটা তো বদলানি যায় না, চেষ্টা করি। তুমি রে বা বড় ভাই, সব জাগাত কিতা মাতা লাগে না মাতা লাগে, বললা তো মাতিও। আচ্ছা। তুমি মাতিও না, মাতবার দেও আমারে। হুনো কদরি চাচা, ইখানো কেউ পক্ষ লইয়া মাতিয়া পারতা না, কারণ ই বিচারর রায়গু তুমাতানর উপর। যুদি কেউ উল্টা পাল্টা মাতইন, তে ডাইরেক্ট কিন্তু চাচা জেলো যাইবাগি, কারণ আমি কিন্তু মুখ চাইয়া মাততাম না। ঠিক আছে রে বাবা, আমি জানি তুমি মুখ চাইয়া মিছায় মাততায় না, তবে এখান কথা আমি কইয়া যাই, এখান কথা, এই ফুরিগু যাতে আমার বাড়ি খানো দিয়া না উঠে। আরে বাবা, গিয়া আমি চাইরাম মুখ আর তুমি কও। এক বাড়ি দিমু, একবারে জানে মারি ফালাই দিমু, জানোস তো কইলাম। বাবা, স্টেশন যাইমু কে কইলাম। বেশি খাওরা, বেশি খাওরা কইলাম। ইটা না, হনো যা, হনো থাকিস, তুই আমার বাড়ি ঘরে আর আইস না কইলাম। কত গাছ আমারে ফিরার দেখরাই দি। আমি গেছি, পয়লা গিট্টু গেছে। বাদে গেছি, মনাই গেছে। অখন আইছি, তুমারও গেছে। আল্লায় বাঁচাইছইন যে তুমি আমার কেউ গেছে ফাঁকাইছো না। আরে বাবা, কাটে কাটে আমি দৌড়াই না, তুমার নসিবে দৌড়ার, কও চাই আমারে। বাইগা বাড়ি ফালাই দিমু কইলাম, অখন তুই জন্মিছস, আমার কইলাম, আমি কাটে কাটে ভিটা কইলাম। চাচা। বও, বও, তুমি জন্ম দিছো নি আমারে? তুমি জন্ম দিছো তো। ওই যে তুমারে বালা করমু যে আমি। মতই ভাই। দিলাইও। দিমুনে বা বিচার, ই বেটি বিচার তুমি কিতা পাইছো? হ্যাঁ, বুঝতা না, আরে যেমন ইঞ্জিল তেমন, ক্যাসেট ছাড়া টেপ চলে না। আচ্ছা, যাও, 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 দেখো নে। আচ্ছা, লইয়া যাও। দেখলায় নি, অত বয়স অইছে মতই ভাই, এখনো খাইছত পাল্টাইছো না। কিতা আবুল তাবুল খাইন। যাও বা, বিচার আমি কেউরে কামালাও করমু, সঠিক বিচার করমু। আরে বা, মান সম্মানর মালিক আল্লাহ, বুঝছো নি? দেখো, আজকে আমার মান সম্মান নষ্ট করবায়, কালকে তুমার মান সম্মান নষ্ট অইবো। আমরা দুইওটা মানুষ খুব মিশিয়া চলতাম আগে স্কুল জমানাত। গেছি ঘরো গিয়া তুমার দুখ সুখ কথা কওয়াত লাগি গেছি। আর দরজা কেমনে লাগাইছে ভাই আমি বুঝছি না। কইছে কুত্তা উত্তা বলে তাই করে আমার জন্য দরজা লাগাইছে। বুঝছি, বুঝছি। আর মানষে ধরিয়া নিছে গি অন্যতা। আচ্ছা। ইটা কইছে, বুঝছো নি? আচ্ছা। ভাই, আমরার মাঝে কুনু কিচ্ছু নাই, তুমি বিশ্বাস করো, বিশ্বাস করো ভাই, বুঝছো নি? আচ্ছা, আপনে যেলা যেটা কইবা আমি ওটাত রাজি। আপনে অন্তত পক্ষে একটা ট্রাই করুন। আচ্ছা, মাত শেষ নি? জি। আটাইলিছে না আপনার মাঝে? আমার মাত অইলে রে ভাই হুনো, সুজা সরল মানুষ আমি। ওই একটাই দোষ, একটাই দোষ, কাম না কওয়ার। হুনো, টেকা 2000 দিবায় মরে, সবটা ডিসমিস, বুঝছো নি? মুই শান্তি, সবটা শান্তি। ও ভাইসাব, টেকা 2000 কেনে? লাগলে 20,000 দিমু রে, ও ভাইসাব। এরপরে অখানতা শেষ করিলাও, মান ইজ্জতর একটা ব্যাপার স্যাপার আছে। জানি, টেকা 20,000 দিবায়, কারণ গলাত তো কাটা লাগাই, কাটা তো ছুটাইতেই অইবো। আমি তো জুলুমবাজি মানুষ নায় রে ভাই, মুই এক বায় দিও শান্তি, হবায় দিনু যে শান্তি, তুমার তানরে দিমু শান্তি, বুঝছো? সাফ কথা। তার মানে 2000 নিবায় আপনে, বেশি নিতা নায়। ভাইসাব, তে 2000 দিলাও। আনছো নি লগে, না আমি দিতাম? এই, দিলা। আর ও ভাই, কথা যেন এক জেরা লড়চড় অয় না, কথা যেখান আছে ওখানো থাকবো, আর উল্টা পাল্টা কিছু করবায় না। আরে ভাই, জবান ফাক্কা আমার, টেকা পাইলে দিব। মাত্র। আমি পয়লা থাকি দেখি আপনারে সহজ সরল মানুষ ভাবছি। ওই ভাই, সরল। আমি আপনারে টেকা দিলাম, কুনু সমস্যা নাই। দিলউক্কা, দিলউক্কা, আল্লাহ, আল্লাহ। তবে খালাস। কেস খালাস। একটা জিনিস, কথাটা দেওয়া ভাই, দেখেন। ওকা ভাই। বাজার ঘাট। এই রে, কিতা টেকা দে? এই ফুয়া, তুই কিতা টেকা তো লইতে? আর কিতা টেকা দিলে বেটা তুই আমার ফুয়াটাই? আর তুই নাই নিতে দায়িত্ব। এই, ইটা কিতা লাগিয়েছো তোমরা? ইটা কিতা টেকা? বাজান, তারা আইছইন। মায়া করি দিয়া 2000 টেকা, বালা মন্দ কুনতা খাইতাম বা। আর মানুষ বলতেই রে বাবা, ভুল ত্রুটি অয়। তা মাফ করি দেওয়া যায় না নি বা, হ্যাঁ? কিতা কইন ভাইসাব? এই বেটা, শেষ কররার ঘরো শেষ কররা, মাই গো মাই। কি বাগর ভানালি বা গাতার মাঝে গিয়েও সংবাদ দেখো, এলা তাইন বুলে 2000 টেকা। এই বেটা, বাগিয়া বালা না, দুই দুখান বাকরিয়া দিয়া কইলা করে মু। তুই কিতা শেষ করি দিতে রে? সারা গাঁওয়ে জানে, গ্রামে জানে, হাটে জানে, সবে জানে। ইটা পঞ্চায়েতে যে একটা সিদ্ধান্ত নিবা, তারা নিবা, বিচার আদালত অইয়া ন্যায় পরায়ণ অইয়া, তখন ইটা শেষ অইবো। টেকা দে তুই। চাচা, হুনুক্কা, তানর বউ, তাইন ইগু যখন শেষ করিলছইন, বাদ দিলাইছইন তানর মন থাকি, তে আপনে ইখানো আর মাতিয়া কিতা করতা, কউক্কা চাই? ফুয়া কার? আমার ফুয়া। তাইন বইয়া কেনে উঠতা? আমার ঘরো উঠতা। তান কথায় কথা দি। আমি গাঁওর লগে, দেশর লগে, সমাজর লগে, পঞ্চায়েতর লগে থাকতাম, বউ তোমার ফুয়া। আমি গো মাই কুনানো হামলা মামলা যাইতাম নায়। বিচার আদালত অইয়া মাত কথার মাধ্যমে মুরব্বিন্তর সিদ্ধান্ত অনুযায়ী যেটা অয় অত অইবো রে ফুত। কিন্তু হামলা মামলা কেউ যাইতো নায়। ও চাচা। আমি চাই তুমার তানর ইজ্জত লইয়া তুমি যাও, আমার ইজ্জত লইয়া আমি আই, শেষ। বিষয়টা বড় না কইরা আমরা শেষ করিলাই না আমি। শেষ করতাম চাইরাম, ইয়া কইছে লুকাইয়া কেনে শেষ করতাম, চুরর লাখান কেনে শেষ করতাম, রাতি করি সিটকুনা ফুয়া, টেকা উঠা দিলা কইছো কইলাম, তুই আমার বেজ্জতা করাস না কইলাম। এই কিতা বেটা, দুন ধরি উবাইতা সস কেনে, টেকা উঠা দিলা বালা তা কইছো। দিলা কইছে বালা, তা না গলা চালান। লাগতো না, চাচা, থাকি যাক টেকা দাও। ও বেটা, মারতো না তুমি। তাইন কইরা থাকি তো। আরে বেটা, গলা চালান শুরু করি দিমু কইলাম। পানি খাওয়াই দিমু বালা ঠিক কথা। মারতো না রে গো, মারতো না। মাথাটা গরম। টেকা তা দি। আমার উপরে যাও, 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 যাও। টেকা, ও ভাই, টেকাটা। তুই খাইতে আমার কইলে না খালি, আমার কইলে না খালি তুই। হ্যাঁ? আরে বাবা। কথা কই, তোর টেকা তুই খাইবার আগে তুই মরি দিয়ে, তোর টেকা দোকান তুই আমার কইতে আসলি না? মাথায় কাম করের না, আমার মাথায় কাম করের না, বুঝছো নি? আমি কিতা যে করতাম, বুঝছস তুই বেটা? ওবা দিয়া বেটারে থামাও বা, কিতা লাগি গেছে? না রে ভাই, আমি 80-ত উঠলে বুঝছো নি, একটানা 3-4 দিন আসতাম পারি রে ভাই, বুঝছো নি? আর আসুন না, স্যার। আচ্ছা, কদরিস ভাই, আচ্ছা, ইতা বাদ দেও, কইলাম রে তুমারে, আমি যদি 80-ত উঠি যাই, তাইলে একটানা 3 দিন আসি। আচ্ছা রে, কৌরি কামালর গেছে গেছলায় নি? হে কিতা কইলো তুমারে? আচ্ছা রে ভাই, তুমার হাসি খান বন্ধ করো। আর কাম নাই আসার। গেছলাম। আমরা যাইবার আগে, তাইন তানও আগে গেছইন গিয়া। গিয়া দেখি কুনু কুল কিনার পাইছইন না। কার পাইছইন না, তাইন তান মনো করছইন না, ক্লাসমেট হিসাবে গিয়া তাইন রক্ষা পাইলিবা। পাস দিলাইবো, কথা রায় দিলাইবো। কামে আইছে না। কামাল ইটা আরো বড় জবরদস্ত। হে কামাল যে কামাল, তার নাম অইলো গিয়া কেউরি কামাল। পাইছইন না, আইছইন, আমি দেখছি। দেখি আমি কইছিলাম, "ভাই, ভাই, বুড়া দেখি যে তেজ উঠছে।" তুই মাতিস না, তুই মাতলেও বেশি কথা কইবি। যে তেজ উঠছে, বুঝছইন নি? বেশি? কিতা বা, বেটার কিতা অইলো রে? আচ্ছা, হুঙ্গুকা, হুঙ্গুকা। যা বেটা, বড় হই। আমার খান দেখলায় নি? বাপরে আর ফুয়ারে এমন বাড়ি জানি বাড়ি, এমন খরাফর, খরাফর। তুমরা কিতা করছো? ইয়াল্লা, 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 ভাই। হ্যাঁ? ইয়াল্লা, ইয়াল্লা, আমি মনে করছো কিতা? ইয়াল্লা, আমি মনে করছি বিকি বেমার উঠি গেছে। ইয়াল্লা, ইয়াল্লা, কবুল অইছে। ধরো মিয়া। কবুল অইছে, কবুল অইছে। আমি কইলাম না নি? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আমি 80-ত যদি উঠি, তাইলে 3 দিন আসি একটানা। ইয়াল্লা, তুমরা আমারে জুতা উঙ্গাই দে। তিন শয়তানে মিলিয়া কি জাতর মজমা আছে আসরা কি? দেখি তা কয় আয়। ও, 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 ও। আচ্ছা, আচ্ছা, তে, এখন তুমি তে যাও, উঠি যাও, যাও, তারা তে, তে, এখন তুমি যাও। আমার পকেট মারো। যাও। যাও, যাও, আইও, আচ্ছা, যাও, যাও। আইও, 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 আইও। কিতা বা? ও। ই শয়তান তো কই যাইছিল, কিতা লাগিবা? ফুরুতালি, আইয়া তো বকলমর এখান কইলা তারারে শয়তান। এরা তুমার শয়তান নায়, বুঝছো নি? এরারে কও দুশমন। আচ্ছা, আমার কাছে কেনে আইলা? চাচাজি, বড় আশা করি আপনার কাছে আইছি। আরো দুই তিনজনর কাছে গেছলাম, কিন্তু তাইন উল্টা পাল্টা মাত মাতইন। আপনার কাছে আইছি, আপনে একটু দেইখা দেউক্কা। কিতা গো? ও সীমা, অউ অইলো গি শিক্ষা রে। কিছু মনে অয় পড়ছো তুমি, অতার লাগি বুঝতে পারো। হেন কাছে গেছো, হেন কাছে গেছো, উল্টা পাল্টা মাত অইছে, হ্যাঁ? এরে হুন, আমার কাছে সব, আমার কাছে চাবি। খালি সন্দুকো মুড়া দিমু, সবতা ফিনিশ অইযিবো, বুঝছো? বর্তমান মেম্বার হয়তো আমি নায়, কিন্তু সাবেক মেম্বার তো আমিউ আছলাম। ই এলাকার বিচার আচার আমিউ করলাম, আমিউ রায় দিলাম। ওরে রে বাবা, হিসাবে রে, এর লাগি বড় আশা লইয়া তুমার গেছে আইছি, বুঝছো নি? ও বাবা রে বাবা, শুক্রবারর রায়টা যেন আমরার মুখে পড়ে রে বাবা, সুনা ভাই। অবা ফুরুতালি, রায় কইলেও রায় ফালাইয়া দিতা পারতাম। কারণ অইছে গিয়া, তুমি তাইন বিপদো পড়ি গেছো। আস্তা গাঁওর মানুষ তুমার তনে বিপদ। যেহেতু আইছো কষ্ট করিয়া, আমিও কিলা খালি মুখে বিদায় করি দিতাম। তুমার ফুড়িও লগে। এক কাম, আমার ফটিকো যাও। আর সুমনরে আমি হাউক দি কইরাম, গিয়া চা খাও যাও। আর আমি তুমার ফুড়ির লগে দুই একখান মাত মাতি। ইয়ো, এরে ভাইসাব, কইরাম আর কি, আমি তো মুরব্বি নায় নি, তাইর তো বাপ আমি। আমি যেহেতু ফুড়িরে লইয়া আইছি, তে একটা ফয়সালা আমার দেউক্কা। আমি ফটিকো যাইতাম কেনে, আর আমার ফুড়ির লগে কিতা, আমার লগে মাতা যাইতো না নি? ওবা, ফুরুতালি, যখন পুলিশে আসামিরে ধরিয়া নিয়া জেরা করে, তখন আসামির মারে আর বাপরে লগে রাখে, শুধু আসামিরে। আচ্ছা আব্বা, তুমি যাও, চাচা কইরা যাইবা। এ সুমন! চা খাইলাও গিয়া। এই, ও ফুরুতরে চা খাওয়াইস, যাও। আচ্ছা, তো ঠিক আছে, কিতা মাতায় মাতউক, মাই। আমার ডাক দিও, আছি আমি। অন্য আছে। জি। ওখান। জি, চাচা। কিতা করছিল তোমার? কিতা ডাক? জি। চাচাজি। এরে হুন, তোমার বাফিগো আস্তা একটা ব্যাপার। এ আমার সম্পর্কে চাচা ফুরি, আর আমি তার ভাতিজা ফুরি, আর তুমি আমার বইন ফুরি, বুঝছো নি? চাচা ভাতিজা, আসলে আপনে কিতা কইতা চাইরা? আমি কইতাম চাইতাম, বিষয় অইছে গিয়া, তুমি ডরাইও না। ওই দেখো, যে সুন্দর আংটি লাগাইছে। আমার বউ আর কি, আমার ওয়াইফ, 3টা বছর আগে মারা গেছে। তানরে আমি স্বপ্নেও দেখি না। তোমার বাপরে তো আমি ফাটাই দিছি। আমার ফটিকে, বুঝছো? তুমিও বিপদি, আমিও বিপদি, বুঝরায় তো? 3টা বছর ধরি আমার বউ ছাড়া আমি এতিম অসহায় অবলা। আপনার বউ 3 বছর ধরি নাই, তো আমি কিতা করতাম, চাচা? আমার লগে তুমি খালি ও ড্রয়িং রুমো যাইবায়। কিতা কইতে চাইরা আপনে? হায় রে হায়, চিল্লাই। তুমি আমার লগে ড্রয়িং রুমো যাইবায়, গেলে কি দেখবা তো সবটা সমাধান অই গেছে, বুঝছো নি? আমার লগে আব্বা! না, চিল্লাই, এই, চিল্লাই। বুঝলাম না, এখানে তোমার বাবা। আব্বা! কিতা অইছে? না, ও কিতা রইতো? আব্বা! দুখ একটা ধরিছে তার। জলদি আও, খবর এখান আছে, জলদি আও। দুখে ধরছে, দুখে ধরছে। বুঝলাম না। গেছস কি না? মনো রাখিস, তোর মুখে আমার চউখ ফালাইস। আমি যার মুখে চউখ ফালাই, হে আমার কান্দাত তাওয়াও লাগে। মনো রাখিস, ফুরুত আলী, তুই ইখান থাকি বাঁচতে অইলে তোর ফুড়ির আমার আতো অইতে। ও বেটি, খারাপ লাগে, দেখো, বুঝলাম না। কিতা অইছে? তুই হাউকাইয়া চিল্লাইয়া বাদে এখন বারোই যাইছি। আব্বা, যেখান অওয়ার অইবো, আর কেউর কাছে আমি যাইতাম নায়। এখন একবারে আমি আমার জামাইর কাছে যাইমু, আর কুনু মাইনষর কাছে যাইতাম নায়। বুঝলাম তো, তে বাবারে কথা কইতে নাই রে গো। দেখো, তানর অবস্থা দেখো, যার বিয়া তার খবর নাই, আর ফাড়া ফড়শির ঘুম নাই, মাই গো মাই। খাড়াও, খাড়াও। এ মতই, কিতা অইছে? আমি তো আমেরিকার পথে। আমেরিকার পথে, না? জিকা করো, বিমানো নি না, বিমানো ভিতরে না নিচে জিকা করো। মতই ভাই, আসাইলায় রে বা, মতই ভাই। আমেরিকার পথে থাকো। থাকো ভাই, থাকো। আমেরিকা, লন্ডন, জার্মানির পথে থাকো। জীবনটা ছোট্ট, গল্প অনেক বড়। অয়। বুঝছো নি? আপনারা আপনার কাম কাজ করো। তুমি আমেরিকার পথো গিয়া আমারে ও বা মেম্বার, হ্যাঁ। বেটা ইতিহাস রচনা করিলা, বুঝছো না রে? আরে যা বেটা, এইসব চাচারে বো এক ফুয়া জন্ম দিতলায় রে বো। আচ্ছা মাতুক্কা। হায় রে হায়, আলো রইল না, বিষও রইল না। আমি এমন এক ভুল করছি, বুঝছো নি? এই ফুয়াটারে কিতা লাগি টিক্কি মারি মারলাম না বুলো। ইগে ফাইলিছে তার মামুর খাইট। অস্ত্র কিনি একরে বদলা তার মামুর খাইছলত লইয়া আইছে, বুঝছো নি? তার মামু এগু ওলা আছিল, একরে অবিকল কিলা যে ই খাইছলত খান হে ছিনিয়া লইয়া আইলো, বুঝছো নি? আমি চিন্তা করি পাইরাম না, হকটা ধরিয়া রাখছে স্মৃতিসৌধ হিসাবে। আচ্ছা রে বা চাচা, ইতা মাত বাদ দেও। হুনো, এক কাম করো, তুমি হিবায় যাও, আমি কামালর লগে থুড়া মাত মাতিলাই। ওই, ঠিক আছে। আর ও যাওয়া খান কিলা লাখান লাগে মেম্বার সাব, আর আপনে যেহেতু কইরা নানি, না গিয়া তো আর পারতাম নায়। ও বেটা, এ মতই, আচ্ছা, আমার লগে উঠি আয়, তোরা এবলা বিমান থনে লাম, আমেরিকা থরে যাইবে না, আয় আমার লগে নয়। ওই চাচা, বিমান থাকি নামাইয়া তারে লইয়া যাও, আমরা আইরাম। কিতা করবো রে বাবা, ও ট্যাক্সি রে বাবা, আমি বুঝছি চাচা, বাদ দেউক্কা, ইতা মাত আছে আপনার। হ্যাঁ বেটা, লামিয়া আইবে। এ মতই ভাই, যাও মিয়া, কিতা মিয়া, তুমি মানুষ না আমি ডাকরাম না, না সুঙ্গা, হায় সুঙ্গি রে। নিজেও কইতে পারতো না। ও, মারিও না। মারিও না। এই! হ্যাঁ, হ্যাঁ, এই। আমি প্লেনো ঘুমা আছলাম, সিটো, বুঝছো নি, ওলা সিটো ঘুমা আছলাম। মারিও না, বাচ্চা। যাও কি? কোনো মিটিং শেষ? মজার স্বপ্নটা আছিল, বাবা। দেখো, তার মালখানোর অবস্থা দেখো, তার চেসিসর অবস্থা দেখো। আরে বাবা, গাটবাট কিতা ওটা? আমারটা ক্লিয়ার কিতা করলা আমারে কও। আচ্ছা, মিটিং শেষ। আয়, আমার লগে আয়। আমার লগে আয়। আইরাম, যাও বা, যাও, আমরা আইরাম। আমার আগে আছে বাবা। আইরাম। যায় না, দিন না। দূর বেটা, খাওয়াইবে দে, বেয়াদব, বেয়াদব, যাও, তুই অখন খানো আসো, সব মিষ্টির গান, খালি এক মিষ্টির গান। ও বা মেম্বার, হ্যাঁ। আমি চিন্তা করা জানি কিতা? সীমায় যে তারে ফালাইয়া, ওই যে মইনুদ্দিনে যে কাম করছে, হ্যাঁ। ঠিকও করছে। ইগুর তো চেসিস বেশি কুন্তাও নাই। আচ্ছা, যাই হোক, কামর কথা মাত মাতি নাই, এখন কিতা করতে কও? আমি আর কিতা করতাম বা? আমি তো যেখান করার, ওখান করতাম আছলাম। এক কায়দা করলায় রে বা মেম্বার, আর কত কায়দা করবায়? কই ইগুরে শেষ করতায়, ইগুরে খালি টানি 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 বড় কররায়। ঘটনা বাদ দিয়া কিলা শেষ করা যায়, ওখানতা মাত মাতো রে বা ভাই। কামাল, হ্যাঁ? আমার শেষ করার ইচ্ছা আছে, কিন্তু সীমায় তো মানলো না আমার কথা। বুঝছি, বুঝছি, সবতাও বুঝি। আমার গেছে গেছলো অবশ্য, তবে আমি সুযোগ দিছি না। তাইর বাপ আছলো লগে, মাতলাম না, আরো দুই একখান মনর কথা আছলো আর কি। দেখ, মাতলাম, অখন কিতা করতে চাইরে, ওখান মাত মাতো রে বা। ও বা, হুনো, আমি চাইরাম মইনর কাছে সীমারে গছাই দিতাম। তুমি কিতা কও? হুনো, সুখে শান্তিতে থাকলো, আরাম করলো, আয়েশ করলো বা। আর ই গাঞ্জুটির লগে থাকিয়া তাইর কুনু ভবিষ্যৎ আছে? কও চাই আমারে। না, না, না মেম্বার, গাঁট ডুলাইও না। গাঁট ডুলাইলে বিপদো পড়বায়। হুনো এখান কথা, অউ গাঞ্জুরির টাইন যুদি থাকে বা, সুবিধা তো বেশি আমরার। আর মইনুদ্দিন টাইন যুদি থাকে, তে তো লস অইবো রে বা, বুঝা নি, ইগু তো ফাকনা ফুয়া রে বা। ও, বুঝছি রে বা, তুমিও বড় শিয়ানা মাল, বুঝছো নি? তুমি চাইরায়, তাই তো। ও ভাই, তোমরা নে। আসসালামু আলাইকুম স্যার। ওয়ালাইকুম সালাম, ও ভাই। ও ভাই, মইন কই রে ভাই? তাইন তো বাড়িত নাই। বাড়িত নাই? কই গেছে? ও বেটি মাই, কইরাম আইছলাম তো মইনর লগে দরকারে, যেহেতু তে বাড়িত নাই নানি, তুমার গেছে কইয়া যাইগি। ও মইনরে কইবায় নানি, বিচারো গিয়া নানি, মাথাখান ঠান্ডা রাখতা। মাথা গরম করিয়া কুন্তা করতা না, যেতা আছে কপালো অউক, সমস্যা নাই, মানিয়া নিমুগি। অয়, আব্বায় যেখান কইরা, অখানউ আমি কওয়াত আইছি, বুঝছো নি? যুদি তাইন বাড়িত আইন তে কইও, আন্দু রাগারাগি করতা না, বিচারো যেখান অয় অখান অইবো। আমি বিনা দোষে যুদি দোষী অই, আর বিচারে যুদি অকটাউ আমারে কয়, আমি মাইনা নিমু, কুনু সমস্যা নাই। অয়, অয়, আপনারার যুদি বিরুদ্ধে বিচারো রায় যায়, আপনার তো কুনু অসুবিধা নাই, আপনার তো বিয়া শাদি অইগেছে। যা সমস্যা তো আমরার, আমার ভাইগুতারে এখনো বিয়া শাদিও দিছি না, মান ইজ্জত যা আছে সব যাইবো, কুনু জাগাত বিয়াও দিতে পারতাম না। আর হুনো গো বইন, ভাইর বিয়া ঠিক, বুঝছো নি? অখন যুদি ইতা হুনইন, বুঝো নি বিয়াটা অইবো করি? অয় গো বইন, আমারও শরম করের, ছোট ভাইর সামনে আইয়া অতা মাতিরাম। আমিও কেনে তারে খবর দিয়া আমার বাড়িত নিতাম, খুব বেশি দরকার আছিল এর লাগিউ নিছি। আর দরজা লাগাইছি কুত্তার ডরে, কুত্তায় বউক্কার ঘরর ভিতরে আইওর, অউ কারণে লাগাইলাম। কেনে যে আখেরির দরজাটা লাগাইলাম, আর ই কলঙ্কির বোঝা মাথাত লইলাম। আচ্ছা গো বইন, আইলে কইমুনে। আচ্ছা হুনো, অখন তুমরা ঘরো আও, আইয়া চা খাইয়া যাও, পানি খাইয়া যাও। না রে বইন, আমার দুলাভাই কিচ্ছু যাইতো নায়। আর অখানউ কওয়ার লাগি আইছি, আব্বা আইও যাইগি, বিচারো থাকি। একটু সময় বইয়া যাও না। না রে বইন, আইও গো ভাই, আইও। কিতা গো ভাবি, তুমার কিতা কমন সেন্স নাই নি? তুমি তো একটা চা পানি খাইয়া যাইতা তারা। অত বড় ক্ষতি করছে, আমরার মান ইজ্জত লইয়া খেলাখেলি করে। কিচ্ছু করার নাই রে ভাই, বুঝছো নি? কিতা করার? বিপদো পড়ছে। অইছে, ঘরো যাও, আর মাতব্বরি করিও না, ঘরো যাও, ঘরো যাও। না, ভাইসাব বিদেশ দেখিয়া, আর তাইন না, কি আমরার ক্ষতি করছো, কিন্তু চা পানি খাওয়াইরা। বেশি একবারে। আচ্ছা, ইখানো আল্লায় দিলে সব উপস্থিত আছে, হ্যাঁ? জি। আমরার গাঁওর তো আর কেউ রইছইন না? না, না, সব তো আছে। সব আছে। তাইলে মেম্বার সাব এক কাম করো, বিচার শুরু করো, মাতো যাও। বিচার শুরু করার আগে আমার এখান মাত আছে। ইখানো বিচারি কে? তবে কি তুমার কিতা চকুত মানুষ লাগে না, মুরব্বি লাগে না? তুমি বিচার মানো না? না তুমিও কিতা ও তুমার জামাইর লাখান অইগেছো? আব্বা, বিয়াদবি নিবা না। ইখানো কেউরেও আমার বিচারি মনো অর না। আর এরা যুদি বিচার করে, আমি ই বিচার মানতাম না। আপনে যুদি বিচার করইন, তে ঠিক আছে, আমি মাইনা নিমু। আচ্ছা, কুন কথা মাতো বেটি? আপনারে আমি বিচারি মানি, এরারে আমি মানি না। এরা কিতা দোষ করছে? মেম্বার, ফুরির মা তুমরা? হুনরাম তো। এই ফুরি, তোর কিতা চকুর মাঝে টাটা পড়ি গেছে? অতজন মুরব্বি ইখানো, মেম্বার গুণী মানুষ অকল, তোর চকুর মাঝে লাগে না, তুই উঠিয়া কস বিচারি ইখানো কে, বিচার কে করতো? ও মেম্বার, মাতো চাই। কিতা মাততাম? ওগো বিয়াদব, হ্যাঁ? আমরা অতজন মুরব্বি অনো বওয়াত, চকুত লাগে না, বিচারি মনে অয় না। হ্যাঁ? এরে, কইরা আপনারা গরম অইবা না। ধরো মিয়া, মুখ বন্ধ করো। ফুরি দিয়ে কথাও নাই যা। আপনারা একটু ঠান্ডা অউক্কা। সাবধান করি দিরাম, কেউ আমার আব্বার উপরে আঙ্গুল তুলবায় না। আঙ্গুল তুলরায়, তুমরার চরিত্র ঠিক আছে নি? এক একটা বদমাইশ ইখানো আইয়া বইছো, লুচ্চা। তুমরারে আমার বালা করি চিনা অইগেছে, তুমরারে কে বিচারি মানে? লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। আমি বাদে, আমি বাদে রে মেম্বার, কিতা করছলা তাইর লগে? না বা, আমি কিতা করতাম? এরে। তুমি কুনতা করছো? ছি, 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 ছি। ফুরির সমান ফুরি, আমি কিতা করতাম? কিতা করছলা? বাবা। কিতা কইতাম বা, আমি কুনতা করছি না, আমি কিতা করতাম? দিলাম, বেটাই শুরু। বিয়াদব, বিয়াদব। হেই, ফুরি, এই, কিতা মাতছে? ও, তুমি ভুল নম্বরে ডায়াল কররায় রে, ইখানো কেউ ইলান নাই। আচ্ছা, রাখো চাই। আপনারা একটু ক্ষমা তুকা। আর সে বিষয়টা যেমন কিলাখান কিলাখান মনে অর। আচ্ছা, ও বেটি, আমার একটা বিষয় পরিষ্কার কও চাই তুমি। তুমি তারারে ই কথাখান যে তুমি কইলায়, তুমি কুন সাহসে কইলায় বা কুন আকার ইঙ্গিতে গিয়া তুমি তারারে ইটা খাইছলতে পাইছো, তুমি আমার বিষয়টা একটু ভাঙ্গিয়া কও চাই। আব্বা, আপনে প্রশ্ন করছইন ঠিক আছে। আসলে আমি একটা নরমাল একটা ফুরি, আমি কেনে তান তানর উপরে আঙ্গুল তুলতাম? ই সাহসটা অইলো কিলান? হউ যে, হায় রে মনাই চাচা, আহা, দাড়ি উড়ি সাদা অইগেছে। চাচি মারা গেছইন কয় বছর অইছে বা? 3 বছর না নি? আমারে কিতা কইরা আব্বা জানইন নি? আমি তারার কাছে বিচারর লাগি গেছি। ও মনাই চাচা আমার আতো ধরি কইন তানর বেডরুমো আমি যাই। আর ও যে মেম্বার কিট্টু, বেটার বাড়িত গেছি, আমি পাইছি বিচারর লাগি আব্বারে লইয়া। আব্বারে হরাই আমার আতো ধরি কয়, আমি তানরে সময় দিতাম, তাইন বুলি রিল ঘুরাইলিবা। বন্ধ কর বেটি, বন্ধ কর। ছি, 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 ছি। তাওবা আস্তাগফিরুল্লাহ। লানত দেই ইতার মুরব্বিন্তর কপালো তু দেই। ছি, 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 ছি। বাবা, আমার তুই আগে কইলে না। ঘুরাও, ঘুরাও না রিল। কিতা রে, ও কামলা, কিছুমান লম্বা লম্বা মাত, আমি কিচ্ছু করতে পারি না। কিতা বা, মেম্বার, হ্যাঁ? আমি তো গোটাই দিচ্ছি, হ্যাঁ? ছি, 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 ছি। অত সময় পরে আমি বুঝতাম পারছি। ও বা মনাই, তুমি নু তাইর চাচা লাগো বা, এ? তুমার মুখেদি ইখান আইলো কিলা? তুমার নু ফুড়ি দুগু লন্ডন বা। আর গিট্টু মিয়া, তুমি নু তাইরে কুলো কাঁখো লইয়া বড় করলায় বা, এ? তুমি অত বড় বদমাশি মাত তুমার মুখেদি আইলো কিলা? তুমি ইখান কইলা কিলা তাইরে? তুমার মুখো আটকিল না ইখান? বাবা, কদরিছ চাচা, কামাল, মনাই চাচা, সবরে কইরাম, কেউ তুমি বিচার করা লাগতো নায়। বিচারটা আমার উপরে দিলাও। ও কদরিছ চাচা, বিচারটা রে বা আমি করতাম চাইরাম, আমার আতো দিলাও। ও মতই ভাই, একটা সুযোগ দেও, ও তার আমি বিচারখান করি রে বা। এই মইনুদ্দিন। করতায় নি বিচার, করো, করো। এই, তুই কিতা বিচার করতে? করো। মা মুরব্বি মানুষ না। এই, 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 কিতা? এই, মেম্বার আমি। এই। পাঞ্জাবি খুল। প্যান্ট খুল। এই, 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 বাইরে খুল। এই, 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 খুল। মুরব্বি রে, মুরব্বি রে। জলদি খুল। তুই খুলিলা, তুই জোয়ান না, সোজাই মুরব্বি কাম নাই। না, মুরব্বি খুলো। আমি কাম নাই রে, বাইরে আমি মুরব্বি। এখনো বিয়া করছি না। খুল, খুল, খুল। খুলিলা, খুলিলা। খুল। ইটা হুরু হুরু মাইনষে কইরা, খুলিলা, খুলিলা। এ রে, আমি মুরব্বি মানুষ। আবার মাতরে নি। আল্লাহ, আল্লাহ, খুল, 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 খুল। তুমি নিচে ও মেম্বার, দেখতে পারবা, খুলিলাও। লুঙ্গি খুল। এই, মইনুদ্দিন। আমি থাকো। লুঙ্গি খুলা কথা কইও না। তো উতলা কথা, উতলা করিয়া, উতলা করিয়া বিদায় করো। আমার হাতের খাতা। আবার যে শিক্ষা দিছো বেটা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। মইনুদ্দিন ভাই। এ বেটা, হট। মইনুদ্দিন ভাই, আমি কই রে বাবা, আমার কথাটা কওয়ার সুযোগ দেও। মইনুদ্দিন ভাই, এমন এক নিশা আমি করি রে বা, যে নিশার কারণে দিশা হারাইয়া আমার বউর উপরে কত না জুলুম করছি আমি, আমি করাইছি, আমি করাইছি, আইজ অউ নিশারে। তুমার কারণে তুমার বউ মানষর ঘাটে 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 গেছে এবং হকলতার কুপ্রস্তাব কানো লইছে। হয়, আর জীবনে অইতো নায়। আমি ঠিক থাকমু, আমার বউ ঠিক থাকবো, আমি কইলাম। কিতা বাবা? বাবা। কইছে যা। বাবা রে, আর মাতাইও না তুমি আমারে। আমি বুঝতাম পারছি, যে জাগাত টেকাআলা পয়সাআলা বেটাইন্তে আমার বউমারে কুপ্রস্তাব দিছে, আমার বউমায় রাজি অইছইন না, বরং তাইন রাগ করছইন, চুপ করছইন, প্রতিবাদ করছইন, আজকে বুদ্ধই অইছইন, বেইজ্জত করাইছইন। ই জাগাত আমার বউ ইলা কুখাইছলত রইবো, কুনু সময় ভাবা যায় না বাবা রে। ঠিক আছে, আসলে মেঘ নাইলে নাকি ঘরর চালর টিনর ছিদ্র কুনানো আছে, বুঝা যায় না। আপনে একটা জিনিস চিন্তা করউক্কা চাচা, এত বড় গোসা আমার গলাত লাগছে, হ্যাঁ? আর ই সামান্য কুপ্রস্তাবর কারণে যদি ক্যাসেটর রিল ঘুরি যায়, তাইলে তো তাই যদি খারাপ অইতো, খারাপ ফুড়ি অইতো, তাইলে তো নগদ কইলো না, রাজি আমি, হ্যাঁ? ভালা অইছে ই ঘটনা ঘটছে বেটা, জানো নি কেনে? ই ঘটনা যদি ঘটতো না, আমার খান্দার, আমার আফর, আমার ছায়া লগে লাগি থাকে, এই রকম মানুষ যে আমার খান সাফ অইয়া বসি থাকছে, আমি জানতাম না। আমার সব কথা শেষে একটা কথা কইলাই, আমার দোষ, আমার দোষ। আমি ঠিক অইলে আমার বউ ঠিক থাকবো। তুই মারাত্মক একটা গুরুত্বপূর্ণ কথা কইলাম আমি ভাই। আর একটা কথা কই, কুনুদিনও মনর বশতে, মনর সন্দেহ গেরাইনি, কেউরে কেউ কুনুদিনও দোষারোপ করিও না। যত সময় পর্যন্ত নিজর চউখে না দেখবায়, নিজর আতে না ধরবায়। ঠিক কথা।